މީ 18 އަހަރުން މަތީގެ އުމުރުފުރައިން ޚާއްޞަކުރެވިފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ އަޑާ ވާހަކަ ހުރުން އެކަށީގެންވޭ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އަޒުމާ ޖޯޝާ ދިރުމާ އީމާނުގެ ބަރަކާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. ދިރިއުޅުމުގަ ކުރިމަތިވާ ކޮންމެ ކަމަކަށް ކެތްތެރިވެ ހިތްވަރާއެކު ދިރިއުޅުމާ ކުރިމަތިލުމަކީ ވަރަށް މަދު މީހަކަށް މެނުވީ ނުކުރެވޭ ކަމެއް. ދިރިއުޅުމަކީ އިމްތިޙާނެކޭ ބުނާ އުސޫލުން ދިރިއުޅުމުގަ އެކި މީހުންނަށް ކުރިމަތިލާން ޖެހެނީ އެކި ކަހަލަ އެކި ވަރުގެ އިމްތިޙާންތަކަށް. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެން ނުވާނުމޭލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެން ނުވާނުމެލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ދައްޗާ ވޭނާ ކުރިމަތިލާށޭ، ކެއްޗާ ހަމަޔަށް ގޮސް ފޯރާށޭ. އަސްތާ މި ހަޔާތުން ފާސްވާށޭ، ހިންމަތުގެ ކަމަރު ބަނދެލާ. ކޮންމެ އިންސާނަކުވެސް ދިރިއުޅުމާގެން ކުރިއަށްދަނީ މުސްތަޤްބަލަށް ފޮނި އުއްމީދުތަކެއް ކުރަމުން، އުފާވެރި މުސްތަޤްބަލެއްގެ ފޮނި ހުވަފެންތައް ދެކެމުން. އެހެން ނަމަވެސް، ހަމަ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ، މަދު ސިކުންތުކޮޅެއްގެ ތެރޭގަ، އެ ހުރިހާ ހުވަފެންތަކެއް ވިއްސި ވިހާލެވި، ދިރިއުޅުމުގެ މިސްރާބު އޮޅި، މަންޒިލް ގެއްލިދާ ފަދަ ބޮޑު ހާދިސާޔަކާ ކުރިމަތިލާން ޖެހިދާނެ. އެފަދަ މުސީބާތުގެ ވަގުތުގަ ކެތްތެރިކަމާ، ވަރުގަދަ އީމާނާއެކު އެ ކަންކަމާ ކުރިމަތިލާ، ދިރިއުޅުން މަތިން މާޔޫސް ނުވެ ކުރިއަށް ދިއުމުގެ ހިތްވަރު ލިބިގަތުމަށް މަސައްކަތްކުރުމަކީ، ކާމިޔާބީއާ ހަމަޔަށް ދިއުމަށް އޮތް އެންމެ ކަށަވަރު މަގު. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އަޒުމާ ޖޯޝާ ދިރުމާ އީމާނުގެ ބަރަކާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. ބާ އޭދަފުށީ ކާނޭޝައްމާގޭ ޢަބްދުﷲ އިބްރާހީމާ ޒާހިދާ މުޙައްމަދަކީ ވަރަށް އާދައިގެ ދިރިއުޅުމެއް އުޅެމުންދާ ދެމަފިރިން. ޢަބްދުﷲ އާމްދަނީ ހޯދުމަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދާއިރު، ޒާހިދާ އިންނަނީ ގޭގަ ދަރިން ބަލަން. ބާ އަތޮޅު ހޮސްޕިޓަލްގެ މަސައްކަތު މީހެއްގެ ވަޒީފާގެ އިތުރުން މަސްވެރިކަމުގެ މަސައްކަތްވެސް ކޮށްގެން، ޢަބްދުﷲއަށް ލިބޭ އާމްދަނީން ދިރިއުޅުމުގެ ކަންކަން ފުއްދައިގެން ދެމަފިރިން ދިރިއުޅެމުން ދިޔައީ، މީހަކަށް ނުދަރާ، މީހަކަށް އަތްދިއްކުރަން ދާންޖެހޭ ފަދަ މިންވަރެއް ނުކުރައްވާތީ އެކަމަށް ޝުކުރު ކުރަމުން. އެ ދެމަފިރިންގެ ލޮލުގެ ފިނިކަން ކަމުގައިވި ދެމަފިރިންގެ ހަތަރު ދަރީންނާއެކު ދެމަފިރިން އުޅެމުން ދިޔައީ އުފާވެރި ލޯބިވެތި ދިރިއުޅުމެއް. ދިރިއުޅުން ތަނަވަސްކުރުމަށް އެމީހުން ކެނޑި ނޭޅި ކުރަމުން ގެންދާ މަސައްކަތް އަދި ކާމިޔާބުވެފާ ނެތް ނަމަވެސް، ދެމަފިރިންގެ ވެސް އެންމެ ބޮޑު އުއްމީދަކަށް ވެފާ އޮތީ، އެމީހުންގެ ހަތަރު ކުދީންނަކީ ވެސް ރަނގަޅު ތަޢުލީމާ ތަރުބިޔަތު ލިބިފާވާ ކާމިޔާބު ދަރީންތަކަކަށް ހެދުން. ތިން ފިރިހެން ކުދީންނާ އެންމެ އަންހެން ކުއްޖަކު ހުރި އެ ޢާއިލާގެ ކޮންމެ ކުއްޖަކީ ވެސް ބަސްއަހާ ކިޔަމަންތެރި ރަނގަޅު ކުއްޖެއް. އޭގެ ތެރެއިން ވެސް އެމީހުންގެ ދެވަނަ ދަރިފުޅު ހަމީދަކީ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ޚުލުޤު ހެޔޮ ކިޔަމަންތެރި ކުއްޖެއް. އެ އުމުރުގެ އެހެން ކުދިންނާ ޚިލާފަށް ހަމީދަކީ ގިނަ ވަގުތު ގޭގަ ހޭދަކުރާ، ޚާއްޞަކޮށް ގިނަ ވަގުތު މަންމަޔާއެކު ހޭދަކުރާ ކުއްޖެއް. ހަމީދާ ހަމީދުގެ މަންމަޔާ ދެމެދު އޮތީ ވަރަށް ގާތް، ވަރަށް ޚާއްޞަ ގުޅުމެއް. ފިރިހެން ކުއްޖެއް ނަމަވެސް، ހަމީދު ބަދިގެ ތެރޭގަވެސް މަންމަޔަށް އެހީތެރިވެދެނީ ޝައުޤުވެރިކަމާއެކު. އެއް އުމުރުގެ ރަޙްމަތްތެރީންނާއެކު ކުޅިވަރު ކުޅުމުގަ ކޮންމެވެސް ވަރަކަށް ބައިވެރިވީނަމަވެސް، ހަމީދަކީ ގިނަ ވަގުތު ހަމަ ގޭގަ މަންމަގެ ބަސްއަހައިގެން މަންމަގެ ފޫބުޑުން އުޅޭ އުފާވެރި ކުއްޖެއް. ކިޔެވުމުގަ ރަން ވަނަތަކެއް ހޯދަމުން އަންނާތީ، ހަމީދުގެ ނަން ވެފަވަނީ ސްކޫލްގަވެސް ފާހަގަކޮށްލެވޭ ނަމަކަށް. ސާނަވީ ތަޢުލީމްގަ ހޯދި ފުރިހަމަ ކާމިޔާބީއާއެކު، ބާއަތޮޅު ތަޢުލީމީ މަރުކަޒްގެ ގްރޭޑް 11ގަ މަތީ ސާނަވީއަށް ހަމީދު ކިޔަވަން ފެށީ 2011 ވަނަ އަހަރު. އެހާ ހިސާބުން ހަމީދާ މެދު ހަމީދުގެ މަންމަޔާ ބައްޕަ ކުރަމުންދިޔަ އުއްމީދުތައް އެތައް ގުނަޔަކަށް އިތުރުވި. މަންމަޔާ ބައްޕަގެ އުއްމީދުތައް ފުރިހަމަ ކޮށްދިނުމާއެކު، ކިޔަވައިގެން މޮޅު މީހަކަށް ވުމަށްޓަކާ ހަމީދު ދެކެމުންދިޔަ ހުވަފެންތަކުގަ ކުލަޖެއްސުމުގެ އަޒުމާވެސް އެކު، ހަމީދު ކިޔެވުމާ ކުރިމަތިލީ އިތުރު ހިތްވަރެއް ލަމުން. އެހެންނަމަވެސް، ކަންތައްތައް ބަދަލުވެގެން ދިޔައީ ހީވެސް ނުކުރާ ކަހަލަ ގޮތަކަށް ހަމަ ކުއްލިއަކަށް. އެ ކުޑަކުޑަ އާއިލާގެ އުފާވެރިކަން ގެއްލި، ކަރުނައިގެ ފުން ކަނޑެއްގެ ތެރެއަށް މުޅި އާއިލާ ގަންބާލީ ހީވެސް ނުކުރާ ކަހަލަ ގޮތަކަށް. ހަމަ ކުއްލިއަކަށް ހަމީދު ބަލިވާން ފެށި. އަބަދު ނުފިލާ ހުމެއް އައިސް ވަރުބަލިވާން ފެށުމުން ސްކޫލަށް ނުދެވޭ ދުވަސްތައް ގިނަވާން ފަށައިފި. ޒާހިދާޔާ އަބްލޯ އެންމެ ވަގުތުކޮޅެއްވެސް ނަގާނުލާ ރަށު ހޮސްޕިޓަލުން ހަމީދަށް ފަރުވާ ދޭން ފެށި. އެހެންނަމަވެސް، ހަމީދުގެ އެ ހުމަށް ދާއިމީ ހައްލެއް ލިބޭ ގޮތެއް ނުވި. އެއާއެކު އަނެއްކާ އިތުރު ކަމަކާ އޭނާޔަށް ކުރިމަތިލާން ޖެހުނު. ބޮލުގަޔާ ކަރުގަ ގޮށްތަކެއް ނެގި ފުރަތަމަ. ދެން ބޮލުން އޭރު އިސްތަށިވެސް ފައިބާ ފުދޭވަރަކަށް. ދެން ހުން އަންނަނީ އަވަސް އަވަހަށް. އެއީ ދެން ވީ ގޮތްތައް. ދެން ގޮށްތަކަށް ގިނަވާން ހެދީމަ، ބޮޑުވާން ހެދީމަ، އެއަށް ފަރުވާ ކުރުމުގެ ޑޮކްޓަރަށް ދެއްކި، ދައްކާފަ. ދެން މިކޮޅުން ރަނގަޅުނުވެގެން ދެން ދިޔަ މާލެ. ދެން އެ ދޭތެރެން އަދި އަނެއް މި ރާއަތޮޅު އުނގޫފާރަށް ވެސް ދިޔަ މިކޮޅުން ގޮތެއް ނުވެގެން ދެން ދިޔަ މާލެ. ޑޮކްޓަރުން ބުނަނީ އަނެއް އިންފެކްޝަނެކޭ ދޯ. ދެން އިންފެކްޝަނަށް މިކޮޅުން ފަރުވާ ވެސް ހޯދި ކޮންމެ ދުވަހަކު އިންޖެކްޝަނެއް ޖަހަންދީ. ދެން އޭރުން ވެސް ރަނގަޅު ނުވެގެން ދެން ދިޔަ މާލެ. މާލެ ދިޔަމަ ދެން އެކޮޅުން ޓެސްޓް ހެދީމަ، އެކޮޅުން ހަމައެކަނި ލިޔުމެއް ދިނީ އެކޮޅަށް ދާ، ރާއްޖޭން ބޭރަށް ދާ. އޭރުވެސް ނޭނގެ އަޅުގަނޑުމެންނަކަށް މިކަހަލަ ކަމެއް ކަމެއް. އެހެން ވާކަން އެނގޭ. ދެން އަޅުގަނޑު ވެސް ވަރަށް ކަންތައް ބޮޑުވެފަ އެހެން ގޮތްގޮތްތައް ވާ. ދެން ބަލިކޮށް އަބަދުވެސް އުޅެނީ. އުޅޭތީވެ ދެން ޑޮކްޓަރަށް ދެއްކީމަ ހަމަ އެގޮތަށް ބުނި. ދެން އެހެން އުޅެމުން ދިޔަ ދެން މާލެ. ދެން ދިޔައީ މާލެ. ދެން މާލެ ގޮސް އައިސް ދެ ހޮސްޕިޓަލެއް ދައްކައިގެން ވެސް ނޭނގުނު. ދެން ދިޔައީ ކުލިނިކަކަށް. ކުލިނިކަކުން ގޮސް ބުނި ތައިން އެއްޗަކު ނަގައިގެން އޭނަ ބުނި ކަފާލަން ހެއްޔޭ. ދެން އަޅުގަނޑު ބުނި ކަފާލިޔަސް މައްސަލައެއް ނެތޭ. ދެން ކަފާލި ހަމަ އިރުކޮޅެއް ނުވެސް ވަރަށް ބައިވަރު ލޭ އޮތް ދޯ ބާލީހުގަ. ދެން ބާލީ ލޭ އޮތީމަ ދެން އޭނަ ބުނި ރަނގަޅު އެއްޗެއް ދޭށޭ ކާން. ދެން ބޯން ދިނީ ރަނގަޅު އެއްޗެއް ކާން ދީފަ. ދެން ބުނީ 15 ދުވަހު ފަހުންނޭ ނަތީޖާ ލިބޭނެ. ދެން ބޮޑަށް ބާން ހެދީމަ ދެން ތައްޔާރުވެގެން އިންޑިޔާއަށް ދާން ތައްޔާރުވެފައި އޮތީ އޭރު. އޭރު އޮތީމަ ދެން އިންޑިޔާއަށް ދާން ވެސް ދެން އޭރު އޮތީ ނަތީޖާ އަންނަން ކައިރިވެ. ދެން އެތަނަށް ދިޔައިރު ނަތީޖާ ވެސް އޮތީ އައިސް. ދެން އޭނަ ބުނީ އާރްސީސީއަށް ގޮސް ދައްކާލާ. އޭރުވެސް ނުބުނޭ މީހުންނެއް. ބޮލާ ކަންފަތުގަ ނެގި ގޮށްތަކާއެކު އައި ހުމުގެ ސަބަބުން މިފަދަ ބޮޑު ކަމަކާ ކުރިމަތިލާން ޖެހިދާނެ ކަމަކަށް ހަމީދުވެސް އަދި ހަމީދުގެ މަންމަޔާ ބައްޕަވެސް އެއްގޮތަކަށްވެސް ހިއެއް ނުކުރޭ. އިންޑިއާގެ އާރްސީސީ ހޮސްޕިޓަލަކީ ކޮން ބައްޔަކަށް ފަރުވާދޭ ކޮން ކަހަލަ ހޮސްޕިޓަލެއްކަން ސީދާ ކަނޑައެޅިގެން ނޭނގުން ނަމަވެސް، އެ ހޮސްޕިޓަލަށް އެމީހުންގެ ދަރިފުޅު ދައްކަން ބުނުމުން އަބްލޯގެ ހިތުގަ ހާސްކަމާ ނުތަނަވަސްކަން އުފެދުނު. އެހެން ނަމަވެސް އޭނާ، އޭނާގެ ދަރިފުޅުވެސް އަދި އަނބިމީހާވެސް މާޔޫސްވިޔަކަ ނުދިން. އެންމެ ވަގުތުކޮޅެއް ވެސް ނަގާނުލާ ދަރިފުޅަށް އިތުރު ފަރުވާ ހޯދުމަށް ރާއްޖެއިން ބޭރަށް ދިއުމަށް މަސައްކަތް ފެށީ، އެއްވެސް އަޅަކަށް ދެރަގޮތެއް މެދުވެރި ނުކުރައްވާނޭ ކަމަށް އޭނާގެ ހިތުގަ އޮންނަ ފުރިހަމަ ޔަޤީންކަމާ އިތުބާރާއެކު. ދެން އޭރު އޮތީ ދާން ތައްޔާރުވެ ދެން ދިޔައީ ދޯ. ދިޔައީމަ އެތަނަށް ދެއްކީމަ ބުނީ މިކަހަލަ ވާހަކަ. ބުނީ ކެންސަރޭ. ދެން ދެއްކި މީހާ ބުނީ ވަރަށް ބައިވަރު ލާރި ބޭނުންވާނެ. ދެން މާ ހީދޯ ކިހާވަރަކަށް ހެއްޔޭ ލާރި. އަހަރެން ބުނީ ވަރަށް ކުޑަކުޑަ ތިކޮޅެއް ހިފައިގެން އައީ. އެހާ ބައިވަރު ލާރި ދާއިރުގަ މަރަށް ނުވާނެ ދެން. ދެން ބުނީ މިކޮޅު މަޑު ކުރާނީ ހެއްޔޭ ބުނީ. އަޅުގަނޑު ބުނީ މަޑުކޮށްގެނެއް ނުލިބޭނެ ދެން. އެ ވަގުތު ވަރަށް ރޮވުނު ދެން ދެމީހުންވެސް ވަރަށް. ދެން ހަނދާން ޝުކުރުކޮށްލީމަ އެއްކަލަ ކިބަ. ހިތްވަރު ދެން ވަރަށް ދެން އެ ދެއްކި މީހާ ދެން ވަރަށް މަސައްކަތް ކޮށްދިނީމަ ދެން ހިތްވަރެއް ލިބުނު ދެން. ލިބޭނެ ބުނި މި ހުރިހާ އެއްޗެއް ފޮނުވާލީމަ ވަރަށް އެހީ ވާނެ ބުނި ހުރިހާ އެންމެން. ބުނީމަ ދެން ރާއްޖެ އެއްބައި މީހުން ބޭނުން ނުވި ރާއްޖެ އަންނަން. ދެން އަނެއްބައި މީހުން ބުނީ އައީއޭ ރަނގަޅީ. އާރްސީސީ ހޮސްޕިޓަލުން ހެދި ޓެސްޓުތަކުގެ ނަތީޖާޔާއެކު ޑޮކްޓަރު ދިން ޚަބަރުން ހަމީދުގެ ބައްޕަގެ ހިތަށް ކުރުވީ ބަޔާންކުރަން ދަތި ފުން އަސަރުތަކެއް. އޭނާގެ ލޯބިވާ ޒުވާން ދަރިފުޅަށް ލޭގެ ކެންސަރު ޖެހިފައިވާ ކަމަށާ، ބަލި ހުރީ ދެވަނަ ސްޓޭޖްގަ ކަމަށް ޑޮކްޓަރުން ދިން ޚަބަރާއެކު އޭނާ ހުއްޓުން އެރި. އަދި އެ ހިތި ޚަބަރު ހަމީދުގެ މަންމަޔާ ހަމީދުގެ އެއްބަނޑު އެއްބަފާ ކުދިން ތަހައްމަލް ކުރާނެ ގޮތަކާ މެދުވެސް އޭނާގެ ހިތުގަ ކަންބޮޑުވުން އުފެދުނު. އެހެން ނަމަވެސް އޭނާ އެހާ ހިސާބުން ވެސް ހިތްވަރު އެލުވައެއް ނުލާ. އޭނާގެ ދަރިފުޅަށް ފަރުވާކުރުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކޮށްގެން އަވަހަށް ފަރުވާކުރުމަށް މަސައްކަތް ފެށުމަށް ނިޔަތްގަނެގެން އެނބުރި ރަށަށް ދިޔައީ ހަމީދު ގޮވައިގެން. ވޭނީ ކަރުނުން ފުރި ލޯ މި ޙަޔާތް ފަނާވިޔޭ. ވޭނީ ކަރުނުން ފުރި ލޯ މި ޙަޔާތް ފަނާވިޔޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޔޫސްވެ ހިތް ރޮއޭ. ވޭނީ ކަރުނުން ފުރި ލޯ. ހަމީދަކީ ކިޔަވައިގެން ހުރި ތަންދޮރު އެނގޭވަރު ކުއްޖެއް ނަމަވެސް، އެހާ ބޮޑު ބައްޔެއް އޭނާޔަށް ޖެހިފައިވާކަން އެނގުމުން ވެސް ހަމީދު މާޔޫސްއެއް ނުވޭ. އެކަމާ ހިތްދަތިވެ މާޔޫސްވާކަން އޭނާޔަކަށް ނުވެސް އެނގުނު. ސަބަބަކީ އޭނާގެ ހިތުގައިވާ ވަރުގަދަ އީމާންތެރިކަމާ ހުރިހާ ކަމެއްވެސް ވާނީ ރަނގަޅަށްކަމަށް އޭނާ އަބަދުވެސް ޤަބޫލުކުރާ ޤަބޫލުކުރުން ކަމުގައި ވެދާނެ. އެހެން ނަމަވެސް އޭނާއަށްޓަކާ އޭނާގެ އާއިލާ، ޚާއްޞަކޮށް އޭނާގެ މަންމަ ހިތާމަކޮށް ރޯތީ އޭނާޔަށް ވަރަށް އަސަރު ކުރި. ވަރަށް ދެރަވި ދެން ދޯ އެވަގުތު. ދެން ކަލަ އިނގޭ ދޯ އެކަމުގަ ހުންނަ ކަންތައް. އަޅުގަނޑު ބައްޕަވެސް ހަމަ އެކަހަލަ ކަމެއްގަ ވިޔަ ނިޔާވެ ދިޔައީ. ދެން އެހެން އަސްލު ވަރަށް ދެރަވި އެހެން އުޅެ. ދެން ކުޑަ އުއްމީދެއް ދެން ނުކުރަން އެގޮތަކަށް. ދެން މީހުން ބުނޭ ހަމަ ރަނގަޅުވާނެ، ރަނގަޅުވާނެ. ދެން ލާރި ދޯ ދެން ބޭނުން ވަނީ ގިނަ ލާރި، ލާރި ހޯދީމަ ލިބުނީ ހަމަ ރަނގަޅުވާނެ. ދެން އެހެންކަ ދެން އަޅުގަނޑުމެން އަތަކު ނެތް ދޯ އެކަހަލަ ކަމެއް ވަރުގަ ބައްޔަކަށް ފަރުވާ ދޭހާ ފެންވަރެއް. ދެން އެ ދުވަސްވަރު ހިތަށް އެރީ ދެން ﷲ އިރާދަފުޅުން ދެން ރަނގަޅުވާން ހުރިއްޔާ އިރާދަ އެހީއެއްވެސް ލިބޭނެ، އެހީއަށް އެދުނީމަ އެހީވެސް ލިބޭނެ އިރާދަ ރަނގަޅުވާން ގޮތެއް ހުރިއްޔާ އިރާދަ. ވަރަށް އަވަހަށް ފަރުވާ ނުކުރެވިއްޖެނަމަ، ހަމީދުގެ ފުރާނަ ސަލާމަތް ނުކުރެވިދާނެ ކަމަށް، އަދި ފަރުވާޔަށް ގިނަ އަދަދެއްގެ ފައިސާ ބޭނުންވާ ކަމަށް ޑޮކްޓަރުން ބުނި ބުނުންވީ، ހަމީދުގެ މައިންބަފައިންނަށް ކުރިމަތިލާން ޖެހުނު އެންމެ ހިތްދަތި ކަންތައް ކަމުގަ. އެމީހުންނަކީ މާލީ ތަނަވަސްކަމެއް ނެތް ބަޔަކަށް ވުމާއެކުވެސް، ދެއަތް އުރާލައިގެން ތިބޭކަށް އެމީހުން ބޭނުމެއް ނުވި. މީހުންގެ ފަރާތުން އެހީއަށް އެދި ސަލާން ޖެހުމަކީ ދުވަހަކުވެސް ނުކުރާން ނިންމައިގެން ތިބި ކަމެއް ނަމަވެސް، އެ ދެމަފިރިންގެ ލޯބިވާ ދަރިފުޅުގެ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެކަން ކުރުމަށްވެސް އެމީހުން ފަހެއް ނުޖެހުނު. ދެމީހުން އެކުގަ އަތުކުރި އޮޅާލައިގެން އެ މަސައްކަތަށް ނުކުތީ، މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތުން އެކަންވެސް ވާނޭ ކަމަށް ހިތުގެ އަޑިން ޤަބޫލުކޮށް، ޔަޤީންކޮށްގެން ތިބެ. ކަންވީވެސް އެގޮތަށް. ހަމީދުގެ ފަރުވާޔަށް އެހީއަށް އެދި މަސައްކަތްކުރީ ހަމައެކަނި އެ ދެމަފިރިން ނުވަތަ އެ ޢާއިލާއެއް ނޫން. އެކަމަށްޓަކާ މުޅި އޭދަފުށި އެކަތިގަނޑަކަށްވެ އަތުކުރި އޮޅާލި. ނަތީޖާ ވަރަށްވެސް ފޮނި. ހަމަ އެންމެ ހަފްތާއެއްގެ ތެރޭގަ ހަމީދުގެ ފަރުވާޔަށް ބޭނުންވާ ފައިސާ ޖަމާކޮށްލެވުނީ އެތަކެއް ބައެއްގެ ދީލަތި އެހީތެރިކަމާ އޯގާތެރިކަމާއެކު. ހަމީދުވެސް އަދި ހަމީދުގެ މަންމަޔާ ބައްޕަގެ އިތުރުން އެމީހުންނަށް ހެޔޮއެދޭ އަދި އެކަން ހިނގާދިޔަ ގޮތް ދުށް އެންމެންވެސް އެކަން ސިފަކުރަނީ އާދަޔާ ޚިލާފު ކަމެއްގެ ގޮތުގަ. ޑޮކްޓަރު ލިޔުންތަކާ އެއްޗެހި ވަރަށް ތަންތަނުން އެހީ ހޯދައިގެން އޭގެން ހުރިހާ ތަންތަނަށް މެސެޖް ކޮށްގެން ދެން ލާރި ހޯދި ދޯ. އެ ހުރިހާ މެސެޖްތަކާ އެއްޗެހި ގަނޑުކޮޅާ އެއްޗެހި މިހާރު އާރްސީސީން ލިޔުން، ޑޮކްޓަރު ލިޔުން. ތި ލިޔުން ހުރިހާ ތަންތަނަކަށް ބަހާލައިގެން ދޯ. އެހެންވެފަ ހުރި މީހަކަށް ވާތީ. އެގޮތުން ހުރިހާ އެންމެންވެސް އެއްބާރު ދީގެން މިކަން މިވީ. އިރާދަކުރަމަ އެހީވެސް ލިބުނު، ލިބިގެން މާ ކަނު ސިފިޔަ ރަށަށް އެފަދައިން އައީ، އައިސް ރަށަށް އައިސް ތާ އުޅެލާފަ ދެން ދިޔައީ. ދެން އެހީވެސް ލިބުނު، ވަރަށް އެހީތައް ލިބުނު. މި އެތީގަ މި އަންކަލް މީހުން ކައިރީ ގޮތަށް ބުނެގެން ކޮންމެސް ދެން މީހުންތަސް ވަރަށް އެހީތައް ފޯރު ކޮށްދިން އަހުރެމެންނަށް. ވަކި ފާހަގަ ކުރާނަމަ ރައްޔިތުންނޭ ބުނިޔަސް ކުށަކަށް ނުވާނެ. މިރަށު ރައްޔިތުންނޭ ބުންޏަސް ހަމަ ކުށަކަށް ނުވާނެ. ރިސޯޓުތަކުން ވެސް ހަމަ އިސްކޫލުން ވެސް މަސައްކަތްކޮށްގެން ވަރަށް އެހީތައް ހޯދާދިން އެތަނުން ވެސް ހަމަ. ވަރަށް ރަނގަޅު އިނގޭ، ވަރަށް އެހީ ލިބިގެން މީނަ ރަހުމަތް ލައްވާފަ. ރަނގަޅު ލާރި ނެތިއަކާ އެއްދޯ ހަމަ ނުވާނެ ކަހަލަ ކަންތައްތަކެއް ހަމަ. އިރާދަކުރެ އެންމެންގެ ލޯތްބާއެކު އެންމެންގެ ރައުޖާއެކު މިކަން ވެފަ މިހިރަ. ފަރުވާޔަށް ބޭނުންވާ ފައިސާ ލިބި، ރާއްޖެއިން ބޭރަށް ދިޔުމަށްޓަކާ ފުރައިގެން ދިޔަ ދުވަހަކީ، އަނެއްކާވެސް ހަމީދުގެ ހިތަށް ވަރަށް ތަދުކުރި ދުވަހެއް. އޭނާ ދެރަވީ އޭނާގެ ބަލީގެ ސަބަބަކުން ނޫން. އޭނާގެ މަންމަޔަށް ކުރަމުންދިޔަ އަސަރު ފެނި ހަމީދުގެ ހިތަށް ވަރަށް އަސަރު ކުރި. ދިޔަ ދުވަސް މަތިން ވަރަށް ހަނދާންވޭ. އެ ދުވަހު އޭދަފުށީ ވަރަށް ގިނަ ރައްޔިތުން އައި ދޯ، ރައްޓެހިންނާ ހުރިހާ. އެ ދުވަހު ދެން ވަރަށް ގިނަ މީހުން ރޮއި ދޯ ފާލަން މަތީގަ. އެ ދުވަހު ދެން ވަރަށް ދެރަވި. ދެން ދެރަވި ދޯ، ދެން ވަރަށް އުފާވި ގަޑިގަ ދެން ބައިވަރު މީހުން ދޯ ފުރުވަން އައިސް ތިބީމަ އެއްކޮށް. މަންމަ ވަރަށް ރޮއި، ދެން ބައިވަރު ކުދިން އެތާގަ ރޮއި. މަންމަ ބުނި ހިތްވަރު ކުރާށޭ. މަންމަ ގާތު އަޅުގަނޑު ބުނިން ދަމުން ވެސް އަންނާނަމޭ. އަސަރު ކުރި ދެން އަތަސް ނުފެނި ގޮސް ނުފެނިދާނެތީ އެއީ އެންމެ ދެރަވި ތަންކޮޅެއް ނުފެނިދާނެތީވެ. އެހެން ހިތަށް އެރި އަބަދުވެސް ހަމަ ހިތަށް އަރާ ދެން ނުފެންނާނެ ދެން އެދިޔައީ. އެކަހަލަ އެއްޗެހި ހިތަށް އަރާފަ އެންމެ ދެރަވަނީ ހަމަ. ދުންހާ އުފާ އޮޔާލީ ވީ ބައްޔަކުން އަނާ. އުފާ އޮޔާލީ ވީ ބައްޔަކުން އަނާ. އުއްމީދު ގެއްލުވާލާ ކުރިއޭ ދިރުން މަނާ. ޔާރުންމެ ވަކިވެ ދިޔައޭ ރަހައޭ ގެލޭ ތަނާ. ދައްޗާ ތުރާ މަލާމާތް، ދައްޗާ ތުރާ މަލާމާތް މިހިނދު ވަށާލިޔޭ. ދައްޗާ ތުރާ މަލާމާތް މިހިނދު ވަށާލިޔޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޔޫސްވެ ހިތް ރޮއޭ. ވޭނީ ކަރުނުން ފުރި ލޯ. ހަމީދު ގޮވައިގެން ހަމީދުގެ ބައްޕަ އިންޑިއާގެ އާރްސީސީ ހޮސްޕިޓަލަށް ދިޔައީ އޭނާގެ ދަރިފުޅަށް ބޭނުންވާ އެންމެ ފުރިހަމަ ފަރުވާ ހޯދައިގެން ދަރިފުޅު ގޮވައިގެން އެނބުރި ރަށަށް އައުމަށް އެދި ދުޢާ ކުރަމުން. އެހެން ނަމަވެސް، ހޮސްޕިޓަލްގަ ހޭދަކުރި ދިގު މުއްދަތުގަ އޭނާގެ ލޯ ކަރުނުން ތެއްމާލި އެތަކެއް ދުވަހެއްގެ ހަނދާންތައް މިއަދުވެސް އޭނާގެ ހިތުގަ ހުރީ ވަރަށް ތާޒާކޮށް. އެންމެ ހިތްދަތިވީ ދެން މިހާރު ވާގޮތީ 20 ޖަހަން ދާންވެގެން ދޯ. ދެން އެއީ ދަރިފުޅު ބާވާ ދެން 20 ޖަހަން ދިޔަ ބޮނޑީގަ ދެން ވަރަށް ހިތްދަތިވި ނުފެން. އެއީ ވަރަށް ދުރަށް ދޯ ދާން ޖެހުނު. ދާން ޖެހުނީމަ ދެން ދެމީހުން ދިޔައީ ދޯ. ދެން އޭނަ ފަރުވާ ދޭން ފެށީމަ ދެން ކިރިޔާ ދެން މިނިހެން އައިސް އޮތީ ދެން އަނެއް ގޮތުން ބަލާލަ. އެ ދެން ވަރަށް ހިތްދަތިވި ދުވަހެއް އަނެއް ގޮތުން. ދެން ކޮންމެ ކިޔެމަކަސް ވަރަށް ދެރަވި. އެ ވާގޮތުގެ އެއްކަލަ ކޮލެރާ ޖެހިފަ އޮންނަ މީހެކޭ އެއްގޮތްވާނެ އޭނަ. ދެލޯ ވެސް އޮންނާނެ ހުދުވެ. އެ ދެން ހިތްދަތި އަންނަ ދުވަހެއް. ދެން އޮންނަ މަކެން ޝުކުރު ކޮށްލަން އޮންނަން. އަބަދު ހިތަކަށް ނާރާ ހައްދެއް ނޫން އެހެން ގޮތަކަށް ހިތަށް ނާރާ. އަނެއް ގޮތަކަށް ހިތަކަށް ނާރާ ދެން އަނެއް ގޮތުން މައްކަލަން ހުރިހާ ކަމެއް ތަނަވަސްކޮށްދީފަ ވިޔަ ފޮރި. ދެން އެހެންވީމަކާ އަނެއް ގޮތުން ދެން މި ބުނާ ތަންކޮޅު ދެރަ އަންނަނީ ދެން އެއީ. ކީމޯ ދޭއިރު އެ ދެން ކީމޯ ދީފަ އޮންނަ ދުވަސްވަރުގަ ދެން ވާނެ ގޮތަކީ އެހާކަށް ވަރު ވޭ ދެން އެ އޮންނަ ހަރިކަން ދެމިލާ ބާރު ވެސް ނޯންނަ ގައިގަ ތަންދާ ހިފާލީމަ އައްދަވެސް ކުރާނެ ތަދުވެސް ވޭ އެއްޕާ ދެން ކުރާނެ. އެ ދެން. މިހާރު ގާތްގަނޑަކަށް 14 ދުވަސް ވަންދެން ހޮސްޕިޓަލުގަ އުޅެންޖެހޭ. އެ ކޮންމެ ކީމޯއަކަށް 14 ދުވަހުން ދެނީ ދޯ ކީމޯއެއް. ދެން އެ ކައުންޓް ވެސް ހަމަވީމާ އަނެއް ކީމޯއެއް ތައްޔާރު ވެސް ވާނެ. ގޭގަ ގާތްގަނޑަކަށް އުޅެނީ ހަފްތާއެއް ވަރު ހޭލާ އަނެއް ގޮތުން ދެން މިހާރު އިންނަނީ ނާރެއްކަ ބައްދާ ހޮޅިލާ ދެން ދޭތަ ދެ ގުޅިޔާފަ އިންނައިރުގަ. އެހީވަންދެން ހުރީ އެކަކު ކާޗިގެންނަ. ގިނައިން ބައްޕަ އަޅުގަނޑު އިންނާނެ އޭނަ ކައިރީ. ސީދާ ބައި އިސްލާމް. އޭނައަކަށް ނުކުރެވޭނެ އެއްވެސް މަސައްކަތެއް. ހަމަ ކުޑަކުޑަ ދަރިއަކު ގެންގުޅޭހެން ގެންގުޅޭ. ދެން ހިތްހަމަޖެހޭ ދޯ ޑޮކްޓަރު ވެސް ރަނގަޅުވާނެ ދެން އުއްމީދެއް ކަނޑައެއް ދެން އޭނަވެސް ބުނި ރަނގަޅުވާނެ. ދެން ގިނަ މީހުން ވެސް ބުނި ރަނގަޅުވާނެ. މަސައްކަތް ކުރީމަ. ﷲ އެ ކާމިޔާބު ދެއްވާނެ. ދެން އެހެން ބުނީމަ ހިތްވަރެއް އާދެ ދެން. ދެން އަނެއް ގޮތުން ދިވެހިން ވެސް އަނެއް ގޮތުން ވަރަށް ގުޅާ އަހާލާ ވިޔަ. ދެން އަނެއް ގޮތުން ވަރަށް ހިތްހަމަޖެހޭ ހުރިހާ އެންމެން ވެސް. ހަމީދުގެ ބައްޕަގެ އިތުރުން ހަމީދުގެ ފަރުވާގަ އެންމެ ބޮޑު ޤުރުބާނީއެއްވީ އެކަކީ ހަމީދުގެ ބޮޑުބޭބެއެއް ކަމުގައިވާ މުޙައްމަދު ރަޝީދު މޮހޯ. މޮހޯ އޭނާ އަދާކުރަމުންދިޔަ ވަޒީފާ ދޫކޮށްލާފަ ހަމީދުގެ ބައްޕައަށް އެހީތެރިވުމަށްޓަކާ އިންޑިއާއަށް ދިޔައީ އެއްވެސް ޝަރުތެއް ނެތި. އެ ދުވަސްތަކުގަ އުފުލަންޖެހުނު ދަތި އުނދަގޫތަކާ ތަޙައްމަލް ކުރަންޖެހުނު ހިތްދަތި ކަންތައްތަކުގެ ހަނދާން އާކޮށްލުމުން މިއަދުވެސް އޭނާގެ ލޮލުން ކަރުނަ ހިލޭ. އަސްލު ވަރަށް ހަނދާނުން ފިލާ ވަރަށް އުނދަގޫ ދުވަސްތަކެއް އެއީ ތަޙައްމަލް ކުރަން ޖެހުނީ. އަސްލު އެ އަނެއް ފަރުވާ ފެއްޓިއިރުގަ ހަމީދު ސީދާ ޑޮކްޓަރ ވާހަކަ ދައްކަނީ އަޅުގަނޑަށް. ހަމީދަކަށް އެއްވެސް ވަރަކަށް އެމީހުން އެއްވެސް އެއްޗެއް ހިއްސާއެއް ނުކުރޭ. ދެން ހަމީދު ބައްޕައަކަށް އެމީހުން ކިޔާ އެއްޗިއްސެއް ނުއެއް އިނގޭނެ. ދެން ޑޮކްޓަރ ދައްކާސް ޑޮކްޓަރ ސީދާ ވަކިން ސީދާ އަހަންނާ ބައްދަލުކޮށް ބުނަނީ ދޯ. އެންމެ ފުރަތަމަވެސް ބުނި ސެކަންޑް ސްޓޭޖުގެ ހުރި އެއްވެސް ކަހަލަ ހޯޕެއް ނެތޭ ބުނި ފުރަތަމައިނު. ދެން ވަރަށް ވަރަށް މަސައްކަތް ކުރީ ދޯ އެމީހުން ވެސް ހަމަ ހުރިހާ އެންމެސް އަނެއް ވަރަށް ގިނަ އޭދަފުށި ރައްޔިތުން ވަރަށް ގިނަ އެހީ ވެސް ވީ ހަމަ. ހަމަ ހިތަށް އެރި ދެން އެމީހުން ވެސް ހަމަ ވަރަށް ބުނާނީ ބަލާފައި ވާހަކަ އެއްވެސް ހޯޕެއް ނެތީމަ ސެކަންޑް ސްޓޭޖުގަ ހުރީމަ. އޭރު އަސްލު އަހަރެންނަކަސް ނޭނގެ ކެންސަރު ކިހާ ބޮޑު އަނެއް ކިހާ ސީރިއަސް ބައްޔެއްކަމެއް ސީދާ އަލަށް އަޑުއެހީ. ދެން އެގޮތަށް ފަރުވާ ފުރަތަމަ އެތާ އެޑްމިޓް ކުރި ދިޔަ ގޮތަށް އަނެއް އައިސީޔޫގަ އެއްވެސް މީހަކަށް ނުވެސް ފެނޭ އޭނަ. ދެން ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް އަހަރެމެންނަށް އޭނަ ފެންނަނީ. ދެން ފަހުން ވަރަށް ބައިވަރު ޓެސްޓުތަކެއް ހަދައިގެން ދެން އެމީހުން ފަރުވާ ފެއްޓި. ދެން ބުނީ އަށް ކީމޯ ދޭ ވާހަކަ. ދެން ކޮންމެ ކީމޯއަކަށް ވާނެ ބުނީ 21 ޑޭސް. 21 ދުވަސް ހަމަ ބަރާބަރު ކީމޯއަކަށް. ދެން ޕްރައިވެޓް ރޫމެއް ހަމަ އަނެއް ނަގަން ޖެހެނީ ކީމޯ ދޭން. ދެން ކޮންމެ ކީމޯއަކަށް ފަހު އަނެއް ކީމޯއެއް އަނެއް ވޭ 24 ގަޑިއިރު. އެއީ ކުޑަކުޑަ ފުޅިއެއް ދޯ، ވަރަށް ކުޑަކުޑަކޮށް ލީކްކޮށްފަ ހުންނަނީ އެމީހުން. ދެން ހަމަ އައިވީ ފުޅި ހަމަ ފުލުފުލުން ދާގޮތަށް އިނޭ. ޑޮކްޓަރު ހަމަ އޭތި ކަނެކްޓް ކުރަނީ. ދެން އައިވީ ގުޅުމަށްފަހު އޭނަ ބައްޕަ އެކަންޏަށް އެ ކޮޓަރީގަ ހުރެވޭނެ އަނެއް ޕްރައިވެޓް ރޫމުގަ. އަހަރެން އެކަނި ބޭރުގަ އުޅެފަ ހުންނާތީ އެ ޑޮކްޓަރު ބުނީ އިންފެކްޝަން އުފެދޭނެ ޕޭޝަންޓަށް. އެހެންމަ އަނެއް ބައްޕަ އެކަނި ހުންނާށޭ ދޯ. ދެން ބޭރުން އެހެން ގެންނަ ކާއެއްޗިއްސާ ހުރިހާ އެއްޗެއްސެއް އެމީހުން ބުނާ ތަންތަނުން ގެންނަނީ. ހަމަ ބްރޭންޑެޑް ފިހާރަތަކުން ހަމަ ކާން ބޭނުންވާ ވަކި އެއްޗެތީގެ ލިސްޓެއް ދިނީމަ އެއްޗިހި ގެންނަނީ އަހަރެން ބޭރަށް ގޮއްސަ ސީދާ. ދެން ފުރަތަމަ ވަރަށް އުނދަގޫ ދޯ ތަންތަނަށް ދާން އޮޓޯއެއް އެއްޗެއް ހޯދަން. ފުރަތަމަ އަލަށް އަހަރެން ރާއްޖޭން ބޭރަށް ދިޔަ އިންޑިއާއަށް. ދެން އެގޮތުން އަސްލު ވަރަށް ދަތިތަކާ ކުރިމަތިލި. ފަހުން ގާތްގަނޑަކަށް 2 ވީކްސް ތެރޭގަ އަހަރެންނަށް ހުރިހާ ތަނެއް ހަމަ އިންޑިއާގަ އިނގިއްޖެ، ހޮސްޕިޓަލްތަކަށާ ދެން ހުރިހާ ތަންތަނަށް ދާން ވެސް. ދެން އެންމެ އުނދަގޫ ކަމަކަށް ދިމާވެސް ލޭ ހޯދަން. ލޭ އެތަނުން ދޭ ހަމަ ލޭ. އަނެއް ދެން ޕްލެޓްލެޓް ކިޔާ އެއްޗެއް އިންނަ ޔެލޯ ކުލައިގެ ސެލްއެއް އޭތި. އެ ނުއެއް ލިބޭ އާރުސީސީއަކުން. އެ ޖެހެނީ އަހަރެމެން ޑޯނާއެއް ހޯދަން. އެހެންނޫނީ އެހެން ހޮސްޕިޓަލަކަށް ދާން ޖެހެނީ އޭތި ނަގަން. ދެން އެހެން ހުރިހާ ހޮސްޕިޓަލްތަކަސް ނުއެއް ދޫކުރޭ އެކެއްޗަށް ވުރެން ގިނަ އެއްކޮށް. އޭތި ގާތްގަނޑަކަށް ބޭނުންވޭ ހައެއް ހަތެތި ކޮންމެ ކީމޯއަކަށް ފަހު. އެއީ އަސްލު އެންމެ އުނދަގޫ. ދެން އެ ހޯދަނީ އަނެއް އެތާ މެޑިކަލް ކޮލެޖުގަ ދަނީ ސްކޫލް ނިމޭ ގަޑިއަށް. ދިމާވެގެން ދެން ރައްޓެއްސަކާ އެއްކޮށް ދަނީ އެތަނަށް ގޮސްގެން އެހެން ހޯދަނީ، ކުދިން ޑޯނާ ހޯދަނީ. ކުދިންނާ ވާހަކަ ދައްކަން ދެން ވަރަށް ގިނަ ކުދިން ހަމަ ރަނގަޅު ހަމަ މުސްލިމް ކުދިން އަތުން ނަގަނީ. ނަގާ ދެން އެމީހުން އަނެއް ގޮތަށް ޕޭވެސް ކުރާކަށް ނުޖެހޭ. އެމީހުން ދިނަސް ބޭނުމެއް ނުކުރޭ. އެމީހުން ހަމަ ކާންދީފަ ޓިކެޓު ދެނީ. ކާރުގަ ވިއްޖާ ކާރުގަ، ކޮރޮޅީގަ ވިއްޖާ ކޮރޮޅީގަ ދާން. ދެން ގިނަ ކުދިން ހަމަ ކޮރޮޅީގަ ހަމަ ދާން އޯކޭ ވެގެން ފޮނުވާނީ. އެއީ ދެން އަސްލު އެންމެ ބޮޑު ކަމަކަށް ދިމާވި. ގިނަ ދުވަސްތަކެއް ވަންދެން މަންމަޔާ އާއިލާޔާ ދުރުގަ ހަމީދު އޭނާގެ ބައްޔާ ހަނގުރާމަ ކުރަމުން ދިޔައީ ކެތްތެރިކަމާއެކު. ބަލި ހާލުގަ އަމިއްލައަށް އެއްވެސް ކަމެއް ނުކުރެވި ބަލިއެނދުގަ އޮންނަން ޖެހުމުން މަންމަގެ ހަނދާންތައް އޭނާގެ ހިތް ރޮއްވަމުން ދިޔަ. މަންމަ ނުފެންނާތީ އޭނާޔަށް ކޮންމެ ދުވަހަކު ރޮވޭ. އަދި މަންމަ އޭނާޔަށްޓަކާ ކުރާނެ ހިތާމަޔާ ރޯނެ ރުއިން ހިތަށް ގެނެވުމާއެކު ހަމީދުގެ ހިތް ކުދިކުދިވޭ. އެކަމަކު އެއިން އެއްވެސް ފަހަރަކު އޭނާޔަށް ދެން އެނބުރި މަންމަ ގާތަށް ނުދެވޭނެޔޭ ފަހަރެއްގަވެސް ހިތަކަށް ނާދޭ. އަބަދުވެސް ހަމީދުގެ ހިތް ބުނަމުން ދިޔައީ އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއްވެސް ރަނގަޅުވާނެ ކަމަށް. ހާލަށް އަޅާގެ މަންމާ އަބަދު ހެޔޮ ދުޢާ ކުރޭ. ހާލަށް އަޅާގެ މަންމާ އަބަދު ހެޔޮ ދުޢާ ކުރޭ. ބޭހާ ޝިފާ ދޭގެ ފަރިޔާދުތައް ކުރޭ. ތެދެކޭ މި ނަފްސު ލޯބީގެ ތި އަގު ވަޒަން ކުރޭ. ވަރުބަލިވެ ގޮއްސެ މޭގާ، ވަރުބަލިވެ ގޮއްސެ މޭގާ އެތަކެއް ޒަޚަމްވިޔޭ. ވަރުބަލިވެ ގޮއްސެ މޭގާ އެތަކެއް ޒަޚަމްވިޔޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޔޫސްވެ ހިތް ރޮއޭ. ވޭނީ ކަރުނުން ފުރި ލޯ. 10 މަސް ދުވަހު އެކޮޅު އުޅުނީ ފަރުވާގަ ހަމަ. ދެން ކީމޯ ދޭ ފަހަރަކު މީހާ ގައިން ވަރު ދެރަވޭ. އެކަހަލަ ކަންތައް ވޭ. އުޅޭ އުޅުމަށް އެހެން އެއްވެސް ކަމެއް ނޫން. ހަމަ ދެން ކީމޯ ދޭ ގަޑީގަ ކީމޯ އިންޖެކްޝަން އައިވީ ދޭ ގޮތަށް ހަމަ އަތަށް ގުޅައިގެން އޭތި ދީ ނިމުނީމަ ވަރުބަލިވަނީ. ގައިން ވަރުދެރަ. އޭގަ އޭތި ދިނީމަ ގައިގަ ހުންނަ ހުރިހާ އަނެކައްޗިސްތަކެއް ދަށްވަނީ. ޓެސްޓުތައް ހެދީމަ ލެޔާ ހުރިހާ އެއްޗެއް އޭގަ ހުންނަ ހުރިހާ ބައިތަކާ ހުރިހާ އެއްޗެއް ދަށްވެފަ، ކައުންޓުތައް ދަށްވެފަ ހުންނަނީ. އެހެންވެގެން ޑޮކްޓަރ ބުނާ ވަރުބަލިވަނީ. ފަރުވާ ފެށީމަސް އެނގުނީ މީ ކިހާވަރެއްގެ ކަމެއްކަން. އެ ގަޑީގަ ދެން ކުރަން ހަމަ އެހާސް ގަދައަށް ކެތްކޮށްގެން އުޅުނީ. ހިތްވަރު އަޅުގަނޑު އަސްލު ހިތްވަރަކީ މަންމަ ދޯ. މަންމައީ މީހަކީ. މަންމަ ގާތު ދަމުން ވެސް ބުނި އަޅުގަނޑު އަންނާނަމޭ. އެހީތެރިވާންވީ. ދެން އެ ކުއްޖާ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ހަގީގަތުގައިވެސް ހަމީދު ފުރި ދުވަހުން ފެށިގެން ޒާހިދާގެ ލޮލަކަށް ނިންޖެއް ނާދޭ. އޭނާގެ ހިތަކަށް ހަމަޖެހުމެއް ނުލިބޭ. އޭނާގެ ލޮލުން ކަރުނައެއް ނުހިކޭ. އޭނާގެ ދަރިފުޅު އޭނާޔާ ވަކިވެދާނޭ ކަމުގެ ބިރުން އޭނާގެ ހިތް ކަތިލެވެމުންދިޔަ. އެހެން ނަމަވެސް، ކުރެވޭނެ އިތުރު ކަމެއް ނެތުމާއެކު، ހަމައެކަނި އޮތް މަގަކީ ހެއްދެވި ފަރާތަށް ޝުކުރުކޮށް، ދުޢާކުރުން ކަމުގަ ޤަބޫލުކޮށްގެން، ޒާހިދާ ދިޔައީ ކެނޑި ނޭޅި އޭނާގެ ދަރިފުޅަށްޓަކާ ހެޔޮ ދުޢާ ކުރަމުން. ދެން ގޭގަ ދެން އުޅުނީ. ދެން ކީއްކުރާނީ؟ ދެން ތިބީ ގޭގަ ދެން ތިން ކުދިން ގޮވައިގެން. ދެން ހިތަށް އެރީ ދެން މާތް ކަލާނގެ އިރާދަފުޅުން ރަހުމަތް ލައްވާނެ ކަހަލަ އެއްޗެއް ހިތަށް އަރާފަ ދެން ހުންނަނީ. ދެން ހަމަ އިރާދަފުޅުން ރަހުމަތް ލައްވާނެ އިރާދަކުރެއްވި ގޮތަށް ހަމަ ހިތަށް އަރުވައިގެން ހުރީ ހަމަ. ދުނިޔޭގަ އުޅޭނެ ދުވަހެއް ހަމަ ރަނގަޅު ވާނެޔޭ ކަހަލަ އެއްޗެއް ހިތަށް އަންނަނީ ހަމަ. ހިތްވަރު ދެން ހަމަ ރައްޓެހިން ވެސް އާއިލާ މީހުން ވެސް ހަމަ އެހެން ދުރު ތަންތަނަށް މީހުން ވެސް ހަމަ ވަރަށް ހިތްވަރު ދިން ހަމަ. ވަރަށް ހަމަ ގެއަށް ވަންނަ ކޮންމެ ހަމަ އެވަރު ހިތްވަރު ދީފަ ހަމަ ދަނީ ހަމަ. ރަނގަޅު ހަމަ އެންމެން ވެސް ހަމަ ރަނގަޅު ހަމަ. އާއިލާ މީހުން ވެސް ހަމަ ރަށު ރައްޔިތުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ ވަރަށް މީހުން އައި މި ގެއަށް ވެސް ހަމަ. ހިތްހަމަޖެހޭ ހިސާބަކަށް ދިޔައީ. ދެން ކީމޯ ނިމުނު ހިސާބުން ދެން ހިތްހަމަޖެހޭ ގޮތަކަށް އައިއްސި ހަމަ ކީމޯ ދެން ބޮޑުބައި ދިޔައީއޭ މިހެން ބުނަނީ ހަމަ ކީމޯ ދޭން ފެށީ. ކީމޯ ނިމުނީމަ ދެން އެގޮތް ހިސާބުން ދެން ބައެއް ދުވަސްތައް ގުޅާލާއިރުގައި ދެން ހާލު ދެރަވާ ކިޔާ އެއްޗެތި ބަލިކޮށް އުޅޭ ވާހަކަ ބުނަސް ވަރަށް ހިތަށް އަސަރު ކުރޭ ދެން އިނގޭ. ވަރަށް ހިތަށް އަސަރު ކުރޭ. ވަރަށް ބައެއް ފަހަރަށް ހަމަ ބުނާނެ ވަރަށް ސަކަރާތޭސް ބުނާނެ. އަނެއް ބައި ފަހަރަށް ބުނާނެ މިހާރު ރަނގަޅޭ ވެސް. އެއީ ދެން އެއްކަލަ ކީމޯ ދީފަ ވަރުބަލިވާ ވަގުތު ދޯ ދަރިން ލޭ ވެސް އަޅަން ޖެހޭތީއާ އެއްކޮށް. ދެން އެހެން ވެގެންނާ އެއްކޮށް އެހެން ލޭ މަދުވެއްޖުމާ ދެން އެހެރަ ވާ ގޮތަކާ އެއްޗެހި ދެން އެކަހަލަ ގޮތްތައް ވާތީ އެ ބުނަނީ މިހާރަކު އެހާ ރަނގަޅެއް ނޫނޭ. ދެން މީނަ ބައްޕަ އެކަނިމާ އެކަނި ދެން ވަރަށް އުނދަގޫތަކަސް ދޯ ކުރިމަތި ވާނެ އެތަންތާ އަމުދުން ދެން ރާއްޖެ ކުރެއްނު. ހިތްވަރު ކުރީ ދެން ކީކޭ ބުނާނެ ވަރަށް ވަރަށް އީމާންވުން އެކަހަލަ އެއްޗެހި ހިތަށް އަންނަނީ ދެން ކޮންމެ ގޮތެއް ގޮސް ވެސް މިކަން ދެރަ ގޮތެއް މެދުވެރިއެއް ނުވާނެ. އެހެން ހަމަ ހިތަށް އަރާލަފަ ހުންނަނީ ދެން. ހެދޭނީ ވަކި ކޮން ކަމެއް، ކުރެވޭނީ ވަކި ކޮން، ކުރެވޭނެ މަސައްކަތެއް ނޫން. އޮންނާނެ. ފަޅަށް ނުބާއްވަން ވެގެން. ވަރަށް ދެރަވޭ އަސްލު ވެސް. ހުވަފެނުން ވެސް އެހާ ވަރަށް ފެންނާނެ. އެކަލަ ކައިރީގަ އުޅޭތީ އަވަސް ފެންނާނީ. އަނެއްހެން ގޯސްކޮށެއް ނޫން ފެންނަ. ކައިރީގަ ހަމަ އެހެން ކުރިން ވެސް އުޅުން ގޮތަށް ހަމަ އެހެން އުޅެލާތީ ހަމަ ފެންނާނީ. އެހެން ވަކި އެހެން ގޯސްކޮށެއް ނުދެކެން ހަމަ. ފެންނަނީ ހަމަ ރަނގަޅު ގޮތަށް ގޭގަ ހަމަ އުޅޭތަން ފެންނާނީ. ރަނގަޅު ދެން ވަރަށް އުފާވޭ ދެން އެކަހަލަ މިކަހަލަ ރަހުމަތެއް ހަމަ ލެއްވީތީ ވެސް. ދެން ހަމަ ރައްޔިތުންގެ ފަރާތުން އެހީ ލިބިގެން މި ރަހުމަތް އަހަންނަށް ލެއްވީ. އެހެން އަޅުގަނޑަކަށް މިކަމެއް ނުވީސް ހަމަ. ލާރި ގޮތަކުން ނުވީސް ހަމަ. ލާރި ހުރެގެން މިވަރު ކަމެއް ކުރެވޭނީ ހަމަ. ބޮޑު ކަމެއް. ލާރި ލިބުނު ހަމަ އެހީއަށް އެދުނީ ހަމަ އެދިގެން ލާރި ލިބުނީ ހަމަ. ނުއެއް ދަން ދޯ އަނެއް ގޮތަށް ކައުންސިލަރުން މެދުވެރިވެގެން ކައުންސިލަރުންނާ އެއްޗެހި ދެން އަނެއްހެން ދެން ރައްޔިތުން ކަލަ ގަނޑުތައް މި އަނެއް އެހީއަށް ސިޓީ ބަހައިގެން. އެ ދުވަސްވަރު އޭނާގެ އެކަނިވެރިކަން ފިލުވައިދީ، މަންމައެއް ފަދައިން އޭނާއަށް ނަސޭހަތްތެރިވީ އެކަކު ކަމުގައިވާ ޖަމީލާގެ ފަރާތުން އޭނާއަށް ލިބުނު ހިތްވަރާ އޯގާތެރި ބަސްތަކުން ޒާހިދާ ހިތްވަރު ލިބިގަތް. އާންމުކޮށް ނުދަން އިނގޭ. ދެން މި ބަލިވެ އުޅެން ފެށުމުން ދާން ފެށީ. ދެން ޒާހިދާ ވަރަށް ހިތާމައިގަ ހުންނަނީ. ދެން ޒާހިދާ ބުނަނީ މި ސޮރު މުޅި ބޮލުގަ ގޮށްތަކެއް ވެސް މިތަ ނަގާގެނޭ މި އުޅެނީ. ދެން މަ ބުނީ ތިޔަ ވެދާނެ ރާއްޖެ ބައްޔަށް ވެސް. ކެންދުއަށް ވެސް ގޮސް ބަލާށޭ. ދެން ޒާހިދާ ބުނީ ބޭރަށް ދާށޭ މި އުޅެނީ. މަ ބުނީ އާ ބޭރަށް ދިޔުމޭ ރަނގަޅީ ތިޔަ ކަމުގަ. ދެން އެހެން މަ ބުނީ ދެން ރާއްޖެ ބަލި މީހުން ބުނޭ ކަރުދޮށުގަ ޒާހިދާ ބުނީ ގޮށް ހުރޭ. ބޮލުގަ ވެސް ތަންތަންގަނޑު ގޮށް ހުރޭ. ދެން އަޅުގަނޑު ބުނީ ދެން އެހެން ވިއްޔާ ބޭރަށް ދިޔުމޭ ރަނގަޅީ. ދެން ބޭރަށް ދިޔަތަނާ ދެން ޒާހިދާ ބޭރަށް ފޮނުވާލާފަ ދެން މަރަށް ދެން ބޭރަށް ދިޔަ ފަހުން އަޅުގަނޑު ވަރަށް ދަން އެގެއަށް ހާލު ބަލަން. ދެން ބުނީ އަދި ހަބަރެއް ނުވޭ، އެތަ އެސޮރަކަށް ނުބާ ގޮތެއް ވެއްޖެއްޔާ ދުނިޔެއިން ވަކިވާނެ. މަ ބުނީ ތިޔަހެން ނުބުނާށޭ، އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ވެސް ރަނގަޅޭ ވާނީ. ހިތްވަރު ކުރަން ޖެހޭ، ﷲ މި ހަމަ ހިތްނެތް ހަލާސްކޮށް ކެތްތެރިކަމާއެކު ދުޢާ ކުރުމޭ އޮތީ ތިޔަ ކަމުގަ. ފަސްއިރު ފަސް ނަމާދު މަންޖެވެސް ކޮށްގެން ގިނައިން ހެޔޮ އެއްޗެހި ކިޔާ ﷲއަށް ދަންނަވާށޭ. ދެން އެހެން ކިޔަން ތިއްބާ ދެން އެއްދުވަހު ރޯ އަޑަށް އަނެއްކާވެސް ދިޔަ. ގޮސް މަ އަހާލީ ޒާހިދާ ކޮބާ ކިހިނެއް ބުނީމަ ބުނީ ޖަމީލައްތާ ދަރިފުޅަށް ކެންސަރޭ. މަ ބުނީ ކޮންތާކަށްހޭ؟ މަރަށް ވެސް ދެން ރޯގޮވާގަނެވުނީ. އަޅުގަނޑު ބުނީ ކޮންތާކަށްހޭ ޖެހިފާ ހުރީ؟ ބުނީ ލެޔަށޭ. ދެން އަޅުގަނޑަށް ވެސް ހަމަ ޝަހާދަތް ކިޔާލެވުނީ. ދެން މަ ބުނީ ދެން ހިތްވަރު ކުރާށޭ، ﷲ އިރާދަކުރެއްވިއްޔާ މެމްބަރުން ދެރަ ގޮތެއް ދިމައެއް ނުކުރައްވާނެ. ވަރަށް ނިކަމެއްޗެކޭ ތިޔަ. އެހެންވީމަ ﷲ އިރާދަކުރެއްވިއްޔާ ނިކަމެތިންނަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. ދެން ޖަމީލައްތާ ދެން ތިމަންޏަ ދުނިޔެއަކު ނުހުންނާނަމޭ، ނުހުންނާނަމޭ ހަމީދަށް ގޮތެއް ވެއްޖެ. ހާދަ ރަނގަޅު ދަރިއެކޭ ތިމަންނަ. ދެން އެ ދަރިއަކީ ވެސް އަސްލު ރަނގަޅު ދަރިއެއް. ސްކޫލުގަ އުޅުނުއިރުގަ ވެސް މީހަކު އުޅޭ ތާކަށް ނުދާ ސްކޫލުން ގެޔަށް ފަސްއިރު ފަސް ނަމާދުކޮށް އެހެން އުޅޭ ދަރިއަކު. މަންމައަށް އެހާ ފަސޭހަ ކޮށްދޭ. އަންހެނުން ކުރާ ކަންތައް ވެސް ކޮށްދޭނެ. ދެން އެހެން ކިޔާފަ ހަމަ ރޮނީ، ދެން ރޮނީ. ދެން މަ ބުނީ ހިތްވަރު ކުރާށޭ، ހިތްވަރު ކުރާށޭ ޒާހިދާ. އިރާދަކުރެއްވިއްޔާ ދެރަ ގޮތެއް މެދުވެރިއެއް ނުކުރައްވާނެ. ދެން އެކަހަލަ ވާހަކަ. ދެން ރަނގަޅުވެގެނެއް ނާދެ. ދެން އެހީއަށް އެދުނީ. ދެން ރަށު އެންމެން ވެސް ހާދަ އެހީއެއް މި ރަށުގަ ވިޔޭ. މީހަކު ހައިރާން ވާވަރު. ހަތަރު ފާރު ފުރާޅުލީ ގެޔަކު ނުހުންނާނެ އެ ދަރިއަށް އެހީތެރި ނުވާ މީހަކު. މިބުނީ މި މަގުން ފެށިގެން އެކޮޅަށް އޮންނާނެ ގެޔަށް ނުވެދިފަ. އެ ސޮރު ދެން ބޭސްކޮށްފަ އެއްފަހަރު ފޮނުވާލީމަ އާއިމަ. ދެން އެ ދަރިޔާ ބައްދަލު ކުރަން މި ރަށުގަ ނުހުންނާނެ ދެ ފުރާޅުލީ ގެޔަކު ނުދާ. އެހާ ބޮޑަށް އެންމެން އެ ސަމާލުކަމަށް އާއި ދުވަހަކުވެސް މި ރަށުގަ ވީ. އަމިއްލަ ކަމެއްގެ ގޮތަށް ކުރެވުނީ މި ރަށުގަ ދުވަހަކުވެސް އެކަހަލަ ކަމެއް އޭރަކު ނުހިނގާ. ދެން އިސްކޫލުގަ ހުރި ކުއްޖެއް ނުލާހިކު މޮޅު ކުއްޖެއް، އެންމެންގެ ލޯބި ލިބިފާ ހުރި. ދެން އެންމެން ވެސް އެ ދަރި މައްޗަށް ނޭނގެ ﷲ ދެން ހިންމަވާ ދެއްވި ގޮތް ދޯ. މި ބުނީ ހަމަ ތި ދެން މި ވަންނަ ނުވެދިގެން އެއްބަޔަކު ދިޔައިމަ އަނެއްބަޔަކު އެ ދަރިޔާ ބައްދަލު ކުރަން. 12 ހާހުން 13 ހާހުން ތިޔަ ހޮސްޕިޓަލުން ވެސް ގާއިމުވެސް ދިން 50 ހާސް ރުފިޔާ. އެހާކަށް ވަރަށް ދޭ ކައުންސިލު އިދާރާއިން އެ ވަރަށް ގޭގެން ވެސް ވަކި ފަރުދުން ވެސް ހަމަ ޑޮލަރުން ވެސް ހަމަ ރިސޯޓު ރިސޯޓުން އެ ވަރަށް އިސްކޫލުގަ ފޮށި ބަހައްޓައިގެން އެ ވަރަށް މަ ނުދެކެން ދުވަހަކުވެސް މީހަކަށް އެހީތެރިވި ވަރެއް. ހަމަ އެ ހަމަ ﷲ މިންވަރު ކުރެއްވި ގޮތް. ދެން އެ ދުވަހުގަ މަ ބުނީ ޒާހިދާ އިރާދަކުރެއްވިޔާ މިސޮރަށް އަދި ރަނގަޅުވާނެ. މި އެންމެންގެ ލޯބި، އެންމެންގެ ހެޔޮ ދުޢާ ލިބޭނޭ މިސޮރަށް. ލިބުނީމާއޭ އެންމެން މިވަރަށް މި އާސް މިކަމަށް އެދިގެން މިސޮރާ ބައްދަލު ކުރާން. މިންވަރުފުޅުން އިލާހީ މަގު ފަހިވެލީ ގޮތުން. މިންވަރުފުޅުން އިލާހީ މަގު ފަހިވެލީ ގޮތުން. ހައިރާންވެ އަންތަރީސްވީ ކަން އެވީ ގޮތުން. ވީ މިންޖު ލިބި އެ ހިތަށް ރައްބީގެ ރަޙްމަތުން. އެހެނަސް މި ކަޅުވެށީގަ، އެހެނަސް މި ކަޅުވެށީގަ ޖެހިލުމެއްވެޔޭ. އެހެނަސް މި ކަޅުވެށީގަ ޖެހިލުމެއްވެޔޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތް ރޮއެ. މާޒީއެއް ހަނދާންވެލުން، މާޔޫސްވެ ހިތްރޮއެ، މާޔޫސްވެ ހިތްރޮއެ. ވޭނީ ކަރުނުން ފުރިލޯ. ކީމޯތެރަޕީގެ ޓްރީޓްމަންޓު އަށް ފަހަރު އަދި ރޭޑިއޭޝަން 20 ފަހަރު ދީ ނިމުނުއިރު، ކެންސަރަށް ޖެހުނީ ހަމީދުގެ ކުރިމަތީގަ ބަލިވާން. އޭނާ ކެންސަރާ ކުރި ހަނގުރާމައިން ގަދަވިއިރު، އޭނާގެ ސިފަ ވަނީ މުޅިން ގެއްލިފަ. އަދި އެހާ ގިނަ ދުވަހު ހޮސްޕިޓަލްގަ އޮންނަން ޖެހުމުން ރަށާ ރަށު މީހުންގެ ހަނދާންތައް އޭނާގެ ސިކުނޑިން ހުރީ ކޮންމެވެސް ވަރަކަށް ފޮހެވިފަ. އެހެން ނަމަވެސް، އޭނާގެ ބައްޔަށްވެސް އޭނާގެ ލޮބުވެތި މަންމަގެ ސޫރަ އޭނާގެ ހިތުން އެންމެ ހިނދުކޮޅަކަށްވެސް ފިލުވައެއް ނުލެވުނު. 10 މަސް ދުވަހަށްފަހު އެނބުރި ރަށަށް އައި ދުވަހަކީ އަނެއްކާވެސް ހަމީދުގެ ލޯ ކަރުނުން ތެއްމާލި ދުވަހެއް. ހަމައެއާއެކު އެ ދުވަސްވީ ހަމީދުގެ މަންމަގެ ހަޔާތުގައިވެސް އައި އެންމެ އުފާވެރި ދުވަސްކަމުގަ. އެ މަންމަޔަށް އިޙްސާސް ކުރެވުނީ އޭނާގެ ލޯބިވާ ދަރިފުޅު ދެވަނަ ފަހަރަށް ދުނިޔެއަށް އައިފަދަ އިޙްސާސެއް. އައިރު ފުރަތަމަ އެއާޕޯޓުން ދޯ ފުރަތަމަ މީހަކަށް ފެނުނީ އަޅުގަނޑު ބޭބެ މާލޭގަ އުޅޭނެ. ބޭބެ ފެނުނީމަ ވަރަށް އުފާވި، ގޭ މީހަކު ފުރަތަމަ ފަހަރަށް ފެނިލީމަ. ރަށަށް އައިރު ފުރަތަމަ އެހާ ބޮޑަކަށް ނުވެސް އެނގުނު ދޯ. ހުރީ ކުޑަކޮށް ހަނދާން ނެތިފަ މިތާ މިކޮޅު ހުންނަ ގޮތާ އެއްޗެހި. މީހުންނާ އެއްޗެހި ކުޑަކޮށް ބީރައްޓެހި ގޮތަކަށް ދޯ ފެންނަނީ. ދެން ގެޔަށް އައީމަ ގޭ މީހުން ދެން ތަންކޮޅެއް ރަނގަޅު. ފެނުނީމަ ދެން ގޭ މީހުންކަން ރަނގަޅަށް އެނގުނު. މަންމަ ދެން އެނގޭނެތާ ބަލަ. މަންމަ ވަރަށް ރޮއި އާދޯ. ދެން އެދުވަހު ދެން ކޮންމެސް ވަރަކަށް ދެރަ މަންމަ ރޯތަން ފެންނާތީ ދޯ. ދެން އެދުވަހުވެސް ވަރަށް އުފާވި މަންމަ ފެނުނީމަ. އެންމެ އުފާވި ރަށަށް އައި ދުވަސް އެއީ. ވަރަށް އުފާވި ދުވަހެއް ރަނގަޅުވެގެން. ވަރަށް އުފާވި އެ ދުވަހު. ދުވަހަކުވެސް ނުވާވަރުގެ އުފާވި އެ ދުވަހު. އައި ދުވަހު ނިމިގެން ފަރުވާ ނިންމާލާފަ. ހަމީދު ކެންސަރާ ހަނގުރާމަކޮށް، ހަނގުރާމައިން ފަތަހަ ހޯދައިގެން އެނބުރި ރަށަށް އައުމުން އެކަމާ އުފާކުރީ ހަމައެކަނި ހަމީދުގެ އާއިލާއެއް ނޫން. ހަމީދުގެ ހިތާމައިގައި ބައިވެރިވީ ފަދައިން އެމީހުންގެ އެ އުފަލުގައިވެސް މުޅި އޭދަފުށި ބައިވެރިވި. ހަމީދަށް މުޅި އޭދަފުށިން ވެސް ކީ ހޫނު މަރުޙަބާއެއް. ބަލިން ސަލާމަތްވެ ރަނގަޅުވެގެން އެނބުރި ރަށަށް އައިނަމަވެސް، ހަމީދަކަށް ހަޤީޤީ އުފާވެރިކަމެއް ނުލިބުނު. އޭނާގެ ބޮލުގެ އިސްތަށިކޮޅު އެއްކޮށް ގޮސްފާވުމާއެކު، ހަށިގަނޑު ހިކި އަނަރޫފަވެ، ގައިގެ ހަމުގެ ކުލަވެސް އަނދާފާވާތީ، ހަމީދަށް އިޙްސާސް ކުރެވުނީ އޭނާއަކީ ބީރައްޓެއްސެއްކަމުގަ. ހަމީދަށް އޭނާގެ ސޫރަ ލޯގަނޑުން ފެންނަ ކޮންމެ ފަހަރަކު ބީރައްޓެއްސަކު ފެންނަ ފަދަ އިޙްސާސެއް އޭނާއަށް ކުރެވެމުންދިޔަ. އަދި އެހެން މީހުން ވެސް އޭނާޔާ މެދު ދެކޭ ގޮތް މުޅީން ބަދަލުވެފާވާނޭ ކަމަށް ހަމީދު ޔަޤީން ކުރި. ގޭން ބޭރަށް ނުކުތުމުން މީހުން އޭނާޔަށް ބަލަނީ ހަމްދަރްދީގެ ލޮލުން ނަމަވެސް، ހަމީދަށް އެ ބެލުންތައް ސިފަކުރެވުނީ މަލާމާތުގެ ބެލުންތަކެއްގެ ގޮތުގަ. އެހެންކަމުން މީހުންގެ ތެރެއަށް ނުކުމެ އުޅުމަކީ އޭނާޔަށް މާ ފަސޭހަ ކަމަކަށް ނުވި. ދުންހާ އުފާޔާލީވީ ބައްޔަކުން އަނާ. ދުންހާ އުފާޔާލީވީ ބައްޔަކުން އަނާ. އުއްމީދު ގެއްލުވާލާ ކުރިއެއް ދިރުން އަނާ. ޔާރުންމެ ވަކިވެ ދިޔައޭ ރަހައެއް ގެލި ތަނާ. ދައްޗާ ތުރާ މަލާމާތް، ދައްޗާ ތުރާ މަލާމާތް މިހިނދު ވަށާލިޔޭ. ދައްޗާ ތުރާ މަލާމާތް މިހިނދު ވަށާލިޔޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތްރޮއޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތްރޮއޭ. މާޔޫސްވެ ހިތްރޮއޭ. ވޭނީ ކަރުނުން ފުރިލޯ. ކިޔެވުމުގަ ރަން ވަނަތަކެއް ހޯދަމުން އައި ތޫނުފިލި ހަމީދު ކިޔެވުމާ ދުރުގަ 2 އަހަރު ހޭދަކުރަން ޖެހުން ނަމަވެސް، އެހާ ހިސާބުން އޭނާގެ ތަޢުލީމީ ޙަޔާތް ނިންމާލާކަށް އޭނާވެސް އަދި އޭނާގެ މަންމަޔާ ބައްޕަވެސް ބޭނުމެއް ނުވި. އެހެންކަމުން އަނެއްކާވެސް މަތީ ސާނަވީ ތަޢުލީމާ ކުރިމަތިލުމަށް ހަމީދު ނިންމި. ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒުން އޭނާޔަށް ކިޔެވުމުގެ ފުރުސަތުވެސް ލިބުނު. އެހެން ނަމަވެސް، 2 އަހަރުގެ މެދުކެނޑުމަކަށް ފަހު ގްރޭޑް 11ގަ ކިޔަވަން ފެށިއިރު، ހަމީދުގެ އުމުރުން 19 އަހަރު ވެއްޖެ. އެހެންކަމުން އޭނާޔަށް ކިޔަވަން ޖެހުނީ އޭނާޔަށްވުރެ އުމުރުން ހަގު ކުދިންތަކަކާއެކުގަ. އެއީ ހަމީދަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވި. އަތޮޅުގެ ގިނަ ރަށްރަށުގެ ކުދިން ކިޔަވާ އަތޮޅު ތަޢުލީމީ މަރުކަޒުގަ ކިޔަވަމުން ދިޔައިރު، ބައެއް ދަރިވަރުން އޭނާޔާ މެދު ދެކެނީ ތަފާތު ނަޒަރަކުންކަން ހަމީދަށް އެނގޭ. އެހެން ނަމަވެސް، އެ ހުރިހާ ކަމަކަށްވެސް ހަމީދު ކެތްތެރިވި. ވަރުގަދަ ޢަޒުމަކާ ގަދަ ހިތްވަރާއެކު ކުރިމަތިލާ އޭނާ އޭލެވެލްވެސް ފުރިހަމަ ކުރި. އެދެވޭ ނަތީޖާޔަކާއެކު ގްރޭޑް 12 ނިންމާލި ނަމަވެސް، މިއަދު އޭނާގެ މާ ގިނަ އެކުވެރިންތަކެއް ނެތް. އޭނާޔަށް ކުރިމަތިލާން ޖެހުނު ނުރައްކާތެރި ބަލީގެ ސަބަބުން އޭނާ ވަނީ ވަރަށް ބޮޑަށް އެކަނިވެރިވެފަ. މިއަދު ހަމީދަކީ ތަޢުލީމީ ޒުވާނެއްގެ އިތުރުން ޒިންމާދާރު ވަޒީފާއެއް އަދާކޮށްގެން އާމްދަނީ ހޯދައިގެން އޭނާގެ މަންމަޔާ ބައްޕަޔަށް އެހީތެރިވާ ހިތްވަރުގަދަ ޒުވާނެއް. ބާ އަތޮޅު ހޮސްޕިޓަލްގެ ބަޖެޓް ބައިގަ އޭނާ މަސައްކަތްކުރަނީ ޝައުޤުވެރިކަމާއެކު. އޭނާގެ ވެރިން އޭނާ ސިފަކުރަނީ މަސައްކަތަށް ފަރުވާތެރި ޒިންމާދާރު މުވައްޒަފެއްގެ ގޮތުގަ. ހަމީދަކީ މި އަޅުގަނޑުމެންގެ ޓީމާ ވަރަށް ފަހުން ގުޅުނު، ވަރަށް އަނެއް މަޑުމައިތިރި މިޒާޖެއްގެ، ވަރަށް ބަރާބަރަށް މަސައްކަތްތައް ނިންމާ މުވައްޒަފެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް މި ފާހަގަ ކުރެވުނީ. ހަމީދުގެ މަސައްކަތްތައް، ހަމީދު ވަރަށް ބޮޑަށް އިސްކަމެއް ދޭ ކަމަށް އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފާހަގަ ކުރެވިއްޖެ. އޮންނަ ދުވަހަށް އެ މަސައްކަތް ނިންމަން އޮންނަ ގަޑިއަށް ނިންމާ ސުޕަވައިޒަރާ ހަވާލު ކުރާތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ހަމީދުގެ މުސްތަޤްބަލް މި ވަރަށް އުޖާލާވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ވެސް ފެންނަނީ. އަޅުގަނޑުމެންނަކަށް އަދި ފާހަގައެއް ނުވެ ކުރެވޭ ހަމީދުގެ އަނެއް ބަލިން ސަލާމަތްވެ އިރާދަކުރެއްވިއްޔާ ހަމީދު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ އެހެރީ މަސައްކަތުގެ މައިދާނަށް ހަމަ ފިޓް މީހެއްގެ ގޮތުގަ ކަމަށް. ހަމީދުގެ ޢަޒުމަކީ މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދައިގެން އަދިވެސް އިތުރަށް ކިޔެވުން. ހަމީދާ މެދު ހަމީދުގެ މަންމަޔާ ބައްޕަވެސް އަދި ތިމާގެ މީހުންވެސް ފޮނި އުއްމީދުތަކެއް ކުރޭ. އެކަމަކު އެ ހުރިހާ ކަމަކަށްވުރެ ބޮޑަށް އެ އެންމެންވެސް އެދެނީ ހަމީދު ސަލާމަތް ސިއްހަތެއްގަ ލެހެއްޓެވުން. ވޭނީ ކަރުނުން ފުރި ލޯ މި ޙަޔާތް ފަނާވިޔޭ. ވޭނީ ކަރުނުން ފުރި ލޯ މި ޙަޔާތް ފަނާވިޔޭ. މާޒީއެއް ހަނދާން ވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޒީއެއް ހަނދާން ވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޔޫސްވެ ހިތް ރޮއޭ. ވޭނީ ކަރުނުން ފުރި ލޯ. ދުންހާ އުފާ އޮޔާލީ ވީ ބައްޔަކުން އަނާ. ދުންހާ އުފާ އޮޔާލީ ވީ ބައްޔަކުން އަނާ. އުއްމީދު ގެއްލުވާލާ ކުރިއޭ ދިރުން އަނާ. ޔާރުންމެ ވަކިވެ ދިޔައޭ ރަހައޭ ގެލި ތަނާ. ދައްޗާ ތުރާ މަލާމާތް. ދައްޗާ ތުރާ މަލާމާތް މި ހިނދު ވަށާލިޔޭ. ދައްޗާ ތުރާ މަލާމާތް މި ހިނދު ވަށާލިޔޭ. މާޒީއެއް ހަނދާން ވެލުމުން މާޔޫސްވެ ހިތް ރޮއޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތްރޮއެ، މާޔޫސްވެ ހިތްރޮއެ. ވޭނީ ކަރުނުން ފުރި ލޯ. ހާލަށް އަޅާގެ މަންމާ އަބަދު ހެޔޮ ދުޢާ ކުރޭ. ހާލަށް އަޅާގެ މަންމާ އަބަދު ހެޔޮ ދުޢާ ކުރޭ. ބޭހާ ޝިފާ ދޭގެ ފަރިޔާދުތައް ކުރޭ. ތެދެކޭ މި ނަފްސު ލޯބީގެ ތި އަގު ވަޒަން ކުރޭ. ވަރުބަލިވެ ގޮއްސެ މޭގާ، ވަރުބަލިވެ ގޮއްސެ މޭގާ އެތަކެއް ޒަޚަމްވިޔޭ. ވަރުބަލިވެ ގޮއްސެ މޭގާ އެތަކެއް ޒަޚަމްވިޔޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތްރޮއެ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތްރޮއެ، މާޔޫސްވެ ހިތްރޮއެ. ވޭނީ ކަރުނުން ފުރި ލޯ. މިންވަރުފުޅުން އިލާހީ މަގު ފަހިވެލީ ގޮތުން. މިންވަރުފުޅުން އިލާހީ މަގު ފަހިވެލީ ގޮތުން. ހައިރާންވެ އަންތަރީސްވީ ކަން އެވީ ގޮތުން. ވީ މިންޖު ލިބި އެ ހިތަށް ރައްބީގެ ރަޙްމަތުން. އެހެނަސް މި ކަޅު ވެށީގާ، އެހެނަސް މި ކަޅު ވެށީގަ ޖެހިލުމެއްވެޔޭ. އެހެނަސް މި ކަޅު ވެށީގަ ޖެހިލުމެއްވެޔޭ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތްރޮއެ. މާޒީއެއް ހަނދާންވެލުމުން މާޔޫސްވެ ހިތްރޮއެ. މާޔޫސްވެ ހިތްރޮއެ. ވޭނީ ކަރުނުން ފުރި ލޯ. ލާ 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 ލާ. ލާ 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 ލާ. ލާ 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 ލާ. ގިނަ ދުވަސްތަކެއް ވަންދެން ކެންސަރުގެ ބައްޔަށް އަދި ކީމޯތެރަޕީއާ ރޭޑިއޭޝަންގެ ސަބަބުން ކުރަންޖެހޭ ފަރުވާޔަށް ހަމީދު ބޭސް ކޭނަމަވެސް، މިއަދު އޭނާއަކީ ބަލިމީހެއް ނޫން. އެހެން ނަމަވެސް، މިހާރުވެސް އަހަރަކު އެއްފަހަރު އޭނާ ރާއްޖެއިން ބޭރަށް ގޮސް ޓެސްޓު ހަދަން ޖެހޭ. އެއީ ފަހަރެއްގާވެސް ކެންސަރުގެ އަސަރު ދެވަނަ ފަހަރަށް އޭނާގެ ލެޔަށް ކޮށްފާނެ ކަމަށް ޑޮކްޓަރުން ބުނެފާވާތީ. ހަމީދާ ހަމީދުގެ މުޅި އާއިލާވެސް އިންތިޒާރު ކުރަނީ، ދެން އޭނާޔަށް ކެންސަރުގެ އަސަރު ނުކުރާނޭ ކަމަށް ޑޮކްޓަރުން ޔަގީންކަމާއެކު ބުނާނެ ދުވަހަކަށް. އެއީ އަޅުގަނޑުމެންގެ ވެސް ހިތުގެ ދުޢާ. ހަމީދާ ހަމީދުގެ އާއިލާއިން ދެއްކި ކެތްތެރިކަމާ، ހިތްވަރުގަދަކަމާ، ސާބިތުކަމުގެ ނަމޫނާޔަށް ސާބަސް ރައްދުކުރަން. ނިކަމެތި އިންސާނަކަށް ބޮޑު ކަމެއް ކުރިމަތިވީ ހިނދު، އޭދަފުށީގެ ރައްޔިތުން އެ ދެއްކި މަތިވެރި ލޯތްބާ، އޯގާތެރިކަމުގެ ނަމޫނާ ސިފަޔަށް އައްސަރިބަހާ ސާބަސް. އަޅުގަނޑުމެން އެދެނީ ހަމީދަށް އުފާވެރި، ބާއްޖަވެރި ޙަޔާތެއް މިންވަރު ކުރެއްވުން. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ޙަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ޙަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. ޢަޒުމާ ޖޯޝާ ދިރުމާ އީމާނުގެ ބަރަކާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. ޕްރޮގްރާމް ލިޔެ އުފައްދާ އެކުލަވާލީ ފާތްމަތު ޒީނަތު. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެންނެއް ނުވާނުމޭލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ހިތަށް މާޔޫސްކަމުގަ ތިޔަހެންނެއް ނުވާނުމެލާ، އަތްތައް ބުރަހެލިކަމުގަ އަމުދުން އެލުވާނުމެލާ. ދައްޗާ ވޭނާ ކުރިމަތިލާށޭ، ކެއްޗާ ހަމަޔަށް ގޮސް ފޯރާށޭ. އަސްތާ މި ހަޔާތުން ފާސްވާށޭ، ހިންމަތުގެ ކަމަރު ބަނދެލާ. އުއްމީދާ ކެރުމާ ޤުރުބާނީ، ދުނިޔޭގެ ހަޔާތުން ނަތީޖާ ހިނިތުން ކޮށްދޭނެ. އަޒުމާ ޖޯޝާ ބިރުމާ އީމާނުގެ ބަރަކާތުން.